사람들은 누구나 복을 얻고 싶어 합니다. 복이 많아지면 삶이 편안해지고 인연도 맑아지며 원하는 일들이 술술 풀리기 때문입니다. 그러나 복은 단순히 기도한다고 해서 저절로 쌓이는 것이 아닙니다. 복은 올바른 삶과 바른 마음에서 비롯되며 무엇보다 이미 쌓은 복을 지킬 줄 아는 지혜가 필요합니다. 복이 많은 사람들의 삶을 자세히 들여다보면 분명한 공통점이 있습니다. 그들은 남의 허물을 말하지 않고 쓸데없이 낭비하지 않으며 탐욕에 끌려다니지 않습니다. 이 세 가지를 멀리함으로써 복은 점점 더 자라나고 삶은 더욱 평안해집니다. 이제부터 복이 많은 사람들이 결코 하지 않는 세 가지 행동을 함께 살펴보며 우리 삶에 복을 지키고 키우는 지혜를 새겨보겠습니다. 1편. 남을 헐뜯지 않습니다. 복이 많은 사람은 절대로 남을 헐뜯지 않습니다. 남을 헐뜯는 말은 결국 자신의 입에서 나온 독이 되어 자신을 해칩니다. 부처님께서는 입으로 짓는 업이 가장 빨리 과보를 부른다고 하셨습니다. 말은 눈에 보이지 않지만 칼보다 날카롭고 불보다 뜨겁습니다. 그래서 남의 허물을 들추는 순간 그 말은 화살처럼 되돌아와 자신을 찌릅니다. 많은 사람들은 남의 잘못을 드러내면 자신이 우월해질 것이라고 착각합니다. 직장에서, 모임에서, 심지어 가족 사이에서도 남의 부족함을 드러내며 스스로가 더 낫다고 보이려는 이들이 있습니다. 그러나 그 순간 사람들의 마음은 서서히 멀어집니다. 겉으로는 웃고 있어도 속으로는 신뢰를 거두고 그 사람을 경계합니다. 결국 남을 헐뜯는 사람은 스스로 외로워지고 기회를 잃습니다. 한 직장에 늘 남의 단점을 지적하며 자신의 똑똑함을 드러내던 사람이 있었습니다. 그는 누구의 보고서를 보아도 흠을 잡고 회의 자리마다 누군가의 실수를 끄집어내며 자신이 더 낫다고 말하곤 했습니다. 처음에는 사람들이 그의 말을 귀담아 들었습니다. 그러나 시간이 흐를수록 동료들은 마음을 닫고 그와 일하는 것을 꺼렸습니다. 결국 중요한 프로젝트에서도 그는 배제되었고 그의 자리는 자연스럽게 줄어들었습니다. 남을 깎아내리며 얻은 순간의 기쁨은 길게 가지 않았습니다. 오히려 스스로의 신뢰를 잃고 복까지 줄어든 것입니다. 반대로 어떤 사람은 남의 허물을 보아도 그것을 드러내지 않았습니다. 오히려 좋은 점을 찾아 칭찬하고 격려했습니다. 같은 실수를 본다 해도 조용히 도와주며 함께 나아갔습니다. 그 결과 그는 동료들에게 신뢰를 얻고 상사의 눈에도 성실한 사람으로 비쳤습니다. 작은 칭찬 한마디, 작은 배려 하나가 결국 큰 기회와 복을 불러온 것입니다. 말은 씨앗과 같습니다. 칭찬과 격려의 말은 복의 씨앗이 되고 비난과 헐뜯는 말은 화의 씨앗이 됩니다. 복이 많은 사람은 복을 불러오는 씨앗을 심고 복을 잃는 씨앗을 심지 않습니다. 그래서 그들의 입에서는 도끼가 아니라 향기가 흐릅니다. 남을 헐뜯는 말은 내 마음을 탁하게 만들고 상대의 마음까지 어둡게 만듭니다. 내 입에서 흘러나온 말은 가장 먼저 내 귀에 닿습니다. 내가 남을 욕하는 말은 가장 먼저 나 자신을 해치고 내 복을 흩뜨립니다. 부처님께서는 늘 말씀하셨습니다. 남의 허물을 보지 말고 내 허물만 보라. 이 가르침은 오늘을 살아가는 우리에게 더욱 절실합니다. 가정에서도 마찬가지입니다. 남편은 아내의 부족한 점을 들추기보다 장점을 인정할 때 가정이 화목해집니다. 부모는 자녀의 단점을 꾸짖기보다 작은 성취를 칭찬할 때 아이가 밝게 자랍니다. 이웃은 서로의 실수를 비난하기보다 따뜻한 말을 건넬 때 평화가 이어집니다. 작은 말의 차이가 복을 지키느냐, 잃느냐를 결정합니다. 남의 허물을 들추며 얻는 기쁨은 짧습니다. 그러나 남을 칭찬하며 얻는 복은 길게 이어집니다. 말은 업의 문을 열고 닫는 열쇠입니다. 악한 말은 악업을 열고 선한 말은 선업을 엽니다.
복이 많은 사람은 그 열쇠를 지혜롭게 씁니다. 오늘 우리가 내뱉는 말 한마디가 내일의 인연을 결정합니다. 남을 헐뜯는 말은 나를 고립시키고 남을 칭찬하는 말은 나를 돕는 인연을 불러옵니다. 복을 지키는 길은 거창하지 않습니다. 그저 입을 조심하고 말 한마디를 바르게 하는 것에서 시작됩니다. 복이 많은 사람은 절대로 남을 헐뜯지 않습니다. 왜냐하면 남의 허물을 말하는 순간 자신의 복이 흩어지고 남을 칭찬하는 순간 자신의 복이 자라난다는 것을 알기 때문입니다. 복을 지키고 싶다면 먼저 내 입을 닫고 내 마음을 살펴야 합니다. 오늘부터라도 남을 헐뜯는 말을 멈추고 칭찬의 말을 늘려가야 합니다. 그것이 복을 머물게 하는 첫걸음이 됩니다. 2편. 쓸데없는 낭비를 하지 않습니다. 복이 많은 사람은 절대로 쓸데없는 낭비를 하지 않습니다. 낭비는 단순히 돈만을 허비하는 것이 아니라 시간과 마음까지 흩어버리는 행위입니다. 부처님께서는 한 톨의 쌀에도 1000가지의 공덕이 담겨 있다고 하셨습니다. 우리가 쓰는 작은 재물 흘려보내는 작은 순간에도 깊은 인연이 담겨 있습니다. 그 소중함을 알지 못하고 낭비하면 결국 내가 쌓아온 복이 흩어지게 됩니다. 쓸데없는 낭비란 단순히 사치품을 사는 데에만 있는 것이 아닙니다. 끝없는 허세와 비교심 때문에 필요 없는 것을 채우려는 마음도 낭비입니다. 시간을 흘려보내며 쓸모없는 말로 나를 지새우는 것도 낭비입니다. 마음을 괴로운 생각으로만 채우며 괴로움 속을 헤매는 것 역시 큰 낭비입니다. 이 세 가지 낭비가 모여 복을 지켜주지 못하게 됩니다. 어떤 이는 작은 수익을 얻어도 늘 아껴 쓰며 자신보다 어려운 이웃을 돌아보았습니다. 남들은 사소한 돈이라 여겼지만 그는 그것을 모아 장학금으로 쓰고 병든 노인을 돕는 데 사용했습니다. 처음엔 보잘것없는 금액처럼 보였지만 그 정성이 모여 점점 큰 힘이 되었습니다. 사람들은 그의 선행을 본받아 마음을 내었고 결국 그에게는 더 큰 기회와 복이 찾아왔습니다. 작은 것을 아끼고 바르게 쓰는 마음이 오히려 큰 복을 불러온 것입니다. 반대로 어떤 사람은 번번이 남보다 잘 보이기 위해 허세를 부렸습니다. 아직 형편이 안정되지 않았음에도 값비싼 물건을 사고 불필요한 자리마다 돈을 쓰며 자신이 잘나 보이기를 바랐습니다. 결국 빚이 쌓이고 마음은 불안해졌습니다. 그가 그렇게 쏟아부은 돈은 어느새 그의 복까지 함께 흘려보낸 꼴이 되었습니다. 남에게 보이려는 허세와 사치는 복을 잠식하는 독이 됩니다. 낭비는 돈에서만 일어나는 것이 아닙니다. 매일 주어진 시간을 허비하는 것도 복을 잃는 길입니다. 아침에 일어나 무의미한 말과 생각으로 반나절을 보내는 사람은 시간이 부족하다고 말합니다. 그러나 마음을 가다듬고 필요한 일에 정성을 쏟는 사람은 같은 하루에도 큰 성과와 기쁨을 누립니다. 시간은 복을 담는 그릇과 같아서 헛되이 쓰면 그릇이 비어버리고 알차게 쓰면 그릇이 가득 채워집니다. 또한 마음의 낭비가 가장 큽니다. 남과 비교하며 질투하고 이미 지나간 일을 붙잡아 후회하며 오지 않은 일을 미리 걱정하는 것 모두 마음을 낭비하는 일입니다. 그 낭비는 내 정신을 지치게 하고 복을 흩어버립니다. 복이 많은 사람은 마음을 절약합니다. 쓸데없는 생각을 줄이고 선한 마음과 감사의 마음을 키웁니다. 그렇게 하면 마음은 맑아지고 복은 머뭅니다. 부처님께서는 늘 말씀하셨습니다. 지혜로운 이는 낭비하지 않는다. 재물을 낭비하지 않고 시간을 낭비하지 않고 마음을 낭비하지 않는 삶이 곧 복을 지키는 길입니다. 작은 절약이 쌓여 복을 키우고 작은 아낌이 모여 더 큰 복을 불러옵니다. 복을 쌓는 것도 중요하지만 이미 가진 복을 지키는 것이 더욱 중요합니다. 쓸데없는 낭비를 멀리하는 순간 내 안에 머물던 복이 단단히 자리를 잡습니다. 그러므로 복이 많은 사람은 절대로 쓸데없는 낭비를 하지 않습니다.
낭비를 멀리하고 바르게 쓰고 나누어 쓰는 삶을 살아야 합니다. 그것이 곧 복을 키우는 길이 됩니다. 3편. 탐욕으로 집착하지 않습니다. 복이 많은 사람은 탐욕으로 집착하지 않습니다. 탐욕은 마치 불길과 같아서 한순간에 모든 복을 태워버립니다. 작은 불씨는 따뜻함을 주지만 그 불씨가 커져 불길이 되면 집과 삶을 태워버립니다. 마음속의 욕심도 마찬가지입니다. 작은 소망은 삶을 지탱하는 힘이 되지만 지나친 탐욕은 이미 쌓아둔 복까지 앗아갑니다. 어떤 이는 가진 것에 만족하지 못하고 더 큰 이익을 좇아 불법적인 길에 발을 들였습니다. 순간의 탐욕이 눈을 가려 올바른 길을 보지 못하게 만든 것입니다. 결국 그는 가진 것마저 잃고 신뢰와 명예까지 무너졌습니다. 탐욕은 달콤한 듯 보이지만 결국에는 독을 품고 있습니다. 반대로 작은 것에도 감사하며 만족한 삶을 사는 이가 있습니다. 그는 남과 비교하지 않고 자신에게 주어진 만큼을 소중히 여겼습니다. 그 마음이 평안을 낳았고 주변 사람들은 그의 겸손과 감사의 태도에 감동했습니다. 시간이 흐르며 그의 삶은 더 풍요로워졌고 사람들이 돕고자 하는 인연이 몰려들었습니다. 탐욕을 버리고 만족할 줄 아는 삶이 오히려 더 큰 복을 불러온 것입니다. 탐욕의 무서움은 끝이 없다는 데 있습니다. 한 번 더 갖고 싶다는 마음은 채워져도 또 다른 욕망을 불러옵니다. 좋은 집을 가지면 더 큰 집을 원하고 좋은 옷을 입으면 더 값비싼 옷을 원합니다. 그렇게 끝없는 갈증처럼 탐욕은 더 큰 욕심으로 이어집니다. 그 과정에서 마음은 늘 불안하고 행복은 멀어집니다. 부처님께서는 탐욕을 삼독 가운데 하나로 말씀하셨습니다. 탐욕, 성냄, 어리석음이 중생을 괴롭게 하는 뿌리입니다. 그 가운데 탐욕은 가장 달콤한 가면을 쓰고 다가오기에 알아차리기 어렵습니다. 탐욕은 내 마음을 조급하게 만들고 결국 복을 흩어지게 만듭니다. 만족할 줄 아는 마음은 복을 지키는 방패입니다. 가진 것에 감사하고 작은 것에도 기뻐하는 사람은 이미 복이 넘칩니다. 반대로 아무리 많은 재물을 쌓아도 욕심이 채워지지 않는 사람은 늘 가난합니다. 참된 부는 재물이 많음이 아니라 욕심이 줄어드는 데 있습니다. 탐욕은 외적인 것에서만 일어나지 않습니다. 명예와 지위, 사람들의 인정에서도 탐욕은 나타납니다. 더 높이 오르려는 마음, 더 크게 보이고 싶은 마음이 집착이 되면 결국 관계는 무너지고 마음은 병들게 됩니다. 욕심이 줄어드는 순간 비로소 마음의 평안이 찾아옵니다. 복이 많은 사람은 탐욕을 다스립니다. 더 가지려는 마음 대신 감사하는 마음을 키우고 더 채우려는 집착 대신 나누려는 마음을 품습니다. 그 삶이 바로 복을 지키고 대복을 여는 길입니다. 탐욕에 끌려다니지 않고 만족을 아는 마음으로 살아가는 것, 그것이 곧 복이 많은 사람의 삶입니다. 복은 저절로 오지 않습니다. 복은 지켜야 하고 가꾸어야 합니다. 많은 이들은 복을 얻기 위해 애쓰지만 정작 가진 복을 지키는 법을 알지 못합니다. 복은 쌓는 것도 중요하지만 허물지 않고 보존하는 것이 더 큰 지혜입니다. 남을 헐뜯는 말은 복을 흩어지게 만듭니다. 남의 허물을 들추는 순간 내 마음의 독이 스스로를 해칩니다. 그러므로 복이 많은 사람은 절대로 남을 헐뜯지 않습니다. 칭찬과 격려는 복을 키우지만 비방과 헐뜯음은 복을 줄입니다. 쓸데없는 낭비는 복을 세어나가게 만듭니다. 돈과 시간, 마음을 함부로 흩어쓰는 삶은 결국 내 안에 쌓여있던 복을 조금씩 줄어들게 합니다. 반대로 아껴 쓰고 바르게 쓰는 삶은 복을 단단히 지켜주며 복은 다시 더 크게 돌아옵니다. 탐욕은 불길과 같아 한순간에 모든 복을 태웁니다. 더 가지려는 끝없는 욕심은 마음을 불안하게 하고 결국 이미 가진 복마저 잃게 합니다. 만족할 줄 알고 작은 것에도 감사하는 마음은
복을 키우는 가장 큰 비밀입니다. 부처님께서는 복은 지키는 자의 것이라고 하셨습니다. 복을 흩뜨리는 습관을 버리고 복을 가꾸는 삶을 선택하는 것이 지혜로운 길입니다. 남을 헐뜯지 않고 쓸데없이 낭비하지 않고 탐욕에 끌려다니지 않는 삶이야말로 복을 오래도록 머물게 하는 삶입니다. 복은 하늘에서 떨어지는 것이 아닙니다. 내 말과 행동, 내 마음의 습관이 복을 지켜주기도 하고 흩어버리기도 합니다. 그러므로 매 순간의 선택이 내 복을 결정합니다. 복이 많은 사람은 복을 소중히 여깁니다. 이미 가진 복을 허물지 않고 지키고 가꾸는 삶을 살아갑니다. 우리 모두 복을 잃는 행동을 멀리하고 복을 지키는 삶을 살아가야 합니다. 복은 지키는 자의 것이며 그 복은 반드시 더 큰 길로 우리를 이끌어 줍니다. 그 길 위에서 감사와 평안이 늘 함께할 것입니다.